హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు యోస్ యోచిత. ఈరోజు మా చెల్లి పెళ్ళికి రెడీ అవుతున్నాం. సో నేను రెడీ అయ్యేలోపు మీకు అందరికీ ఒక మంచి స్టోరీ చెప్తా, వినేయండి. సో స్టోరీ ఏంటి అంటే, అనగనగా ఒక ఊర్లో ఒక తల్లి కొడుకు ఉండేవారండి. సో చిన్నప్పటి నుంచి తండ్రి లేడు కదా అని తల్లి కొడుకుని చాలా గారాబంగా అల్లరి ముద్దుగా పెంచిందంట. ఆవిడ ఫార్మింగ్ చేస్తూ కష్టపడి తన కొడుకుని ఎటువంటి కష్టం రాకుండా పువ్వుల్లో పెట్టి పెంచిందంట. ఆ కొడుకు పెద్దయి వయసుకు వచ్చాడంట. సో వయసుకు వచ్చేసరికి ప్రేమలో పడటం సహజం కదా. అలా ఒక అందమైన అమ్మాయితో ప్రేమలో పడ్డాడంట. సో ఇంట్లో చెప్పాడు, అమ్మాయిలా ఒక అమ్మాయిని ప్రేమిస్తున్నాను, పెళ్లి చేసుకుంటే ఆ అమ్మాయినే చేసుకుంటా, లేకపోతే లేదు అని. ఇంకా చేసేదేం లేక వాళ్ళ మదర్ కూడా ఓకే అని పెళ్లి చేశారంట. అంతా అయిపోయింది. తర్వాత పెళ్లి చేసుకున్న అమ్మాయి ఉంది కదా, తను అడిగిందంట, నేనంటే నీకు ఇష్టమా అని. ఆ అబ్బాయి అన్నాడంట, చాలా ఇష్టం. అయితే మీ అమ్మ అంటే నీకు ఇష్టమా అంటే, మా అమ్మ అంటే కూడా నాకు ఇష్టమే అన్నాడంట. సో నేనంటే నీకు ఇష్టం ప్రూవ్ చేసుకోవడానికి ఒక పని చెప్తా, చెయ్యు అన్నదంట. ఏంటి చెప్పు, నేను చేస్తాను ఏదైనా సరే నేను ప్రూవ్ చేసుకోవడానికి అన్నాడంట ఆ అబ్బాయి. అయితే వెళ్ళి మీ అమ్మ గుండెకాయ కోసి నాకు ఇవ్వు అన్నదంట అమ్మాయి. ఆ అబ్బాయి అన్నాడంట, మా అమ్మకి నేనంటే చాలా ఇష్టం, ఏది అడిగినా సరే ఇచ్చేస్తుంది, ఇదంతా ఇది కూడా ఇచ్చేస్తుంది అని అన్నాడంట. వెళ్ళి అమ్మ దగ్గరికి, అమ్మ నాకు నీ గుండెకాయ కావాలి, కోసిచ్చే అని అడిగాడంట. అప్పుడు ఆ అమ్మ అన్నదంట, నా గుండె నీకు ఇచ్చేస్తే నిన్నెవరు పెంచుతారు, నీకు కష్టం వస్తే ఎవరు చూస్తారు అని అడిగిందంట. అప్పుడు ఆ అబ్బాయి అన్నాడంట, పర్వాలేదు మా వైఫ్ ఇస్తావా లేదా అంటే, అయితే తీసుకున్నా అన్న అన్నదంట అమ్మ. సో తన చేతులతో తనే కోసి హార్ట్ని వైఫ్ దగ్గరికి తీసుకువెళ్ళాడు. సో మధ్యలో చైర్ తగిలి ముందుకి పడిపోయాడనమాట. తను పడిపోయినప్పుడు ఆ హార్ట్లోంచి శబ్దం వినిపిస్తుందంట. అయ్యో నాన్న జాగ్రత్త అని చెప్పి. వాళ్ళ వైఫ్ ముందే నిల్చొని ఉంది, బట్ ఎటువంటి రియాక్షన్ లేదు. అప్పుడు ఆ అబ్బాయి ఆ హార్ట్ని పట్టుకొని ఇంకా మళ్ళీ మా అమ్మ రాదు అని రియలైజ్ అయ్యి తెగ ఏడుస్తాడు. సో ఇక్కడ పాయింట్ ఏంటి అంటే, ప్రేమించండి తప్పులేదు, బట్ ప్రేమలో గుడ్డి వాళ్ళు అవ్వకండి. స్టోరీ నచ్చితే లైక్, షేర్ అండ్ కామెంట్ చేసేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బై.